హాయ్ ఫ్రెండ్స్, మనం ఇంట్లోనే ఈజీగా విక్స్ బిళ్ళల్ని తయారు చేసుకోవచ్చండి. జలుబు దగ్గు వచ్చినప్పుడు, గొంతు గరగర అన్నప్పుడు ఇలాంటి విక్స్ బిళ్ళల్ని చప్పరించి మింగినట్లయితే తొందరగా తగ్గిపోతాయి జలుబు కానీ, దగ్గు కానీ, సర్ది కానీ. ఎందుకంటే ఇందులోని అల్లం ఉంటుంది, అలాగే లవంగాలు, దాల్చిన చెక్క ఇవన్నీ ఉంటాయి కాబట్టి తొందరగా తగ్గిపోతాయి అన్నమాట. ఎలా ప్రిపరేషన్ చేయాలంటే అల్లం ఒకటి తీసుకోవాలి, అలాగే లవంగాలు, దాల్చిన చెక్క ఈ 3 తీసుకొని మొత్తగా పౌడర్ చేసుకోవాలి. ఈ విధంగా పౌడర్ చేసుకొని వీటిని మనం ఒక గ్లాస్ వాటర్ పెట్టుకొని స్టవ్ పైన అందులోకి ఈ పౌడర్లన్నీ వేసుకోవాలి. ఒక గ్లాస్ వాటర్కి అర గ్లాసు అయ్యేంత వరకు మరిగించుకోవాలి. ఈ అల్లం, లవంగ, అలాగే దాల్చిన చెక్క ఈ 3 ఫ్లేవర్లు ఈ వాటర్లోకి ఇనిగేంత వరకు మనం మరిగించుకోవాలి. అలా మరిగించుకున్న వాటర్ని స్టెయినర్ తీసుకొని వడపోసుకోవాలి. చూడండి, ఇలా దగ్గరికి అయ్యేంత వరకు మరిగించుకోవాలి. అప్పుడప్పుడు కలుపుతూ ఉండాలి. మంచిగా మరిగిన తర్వాత ఒక స్టెయినర్ తీసుకొని వడపోసుకోవాలి. ఇంట్లోనే ఈజీగా ఇలా విక్స్ బిళ్ళల్ని రెడీ చేసుకొని మనము దగ్గు కానీ, జలుబు కానీ వచ్చినప్పుడు ఇలా అప్పుడప్పుడు నోట్లో వేసుకొని చప్పరించినట్లయితే తొందరగా తగ్గిపోతుంది. ఇప్పుడు అర గ్లాస్ వరకు తగ్గిపోయాయి వాటర్ అంతా. చూడండి ఎంత చిక్కగా అయ్యాయో వాటర్. వీటిని ఇప్పుడు నేను వడపోసుకుంటున్నాను. వడపోసుకున్న తర్వాత అందులోనే ఒక గ్లాసు షుగర్ తీసుకోవాలి, అలాగే అర గ్లాసు వాటర్ తీసుకోవాలి. తీసుకొని ఆ చక్కెర మొత్తం కరిగిన తర్వాత అందులోనే ఒక నిమ్మపండు పిండుకోవాలి. ఆ తర్వాత కొంచెం తేనె కూడా ఒక స్పూన్ వేసుకోవాలి. మంచి ఫ్లేవర్ వస్తుంది, అలాగే టేస్ట్ కూడా ఎక్కువగా ఉంటాయి ఇలా నిమ్మపండు పిండుకున్నట్లయితే. ఇలా చక్కెర మొత్తం కరిగిన తర్వాత ఇప్పుడు అర గ్లాసు ఈ జ్యూసును ఇందులో వేసుకోవాలి. వేసుకొని మంచి గట్టి పాకం వచ్చేంత వరకు వీటిని మరిగించుకోవాలి. తీగ పాకం వస్తే మనకి క్యాండిల్ తయారు కావు కాబట్టి విక్స్ బిళ్ళలు, అందుకోసమే మంచి గట్టి పాకం వచ్చేంత వరకు మనం మరిగించుకోవాలి. అలాగే ఒక స్పూన్ తేనె కూడా కలుపుతున్నాను. ఈ ప్రాసెస్ అంతా సిమ్లో పెట్టుకొని చేసుకోవాలి. హై ఫ్లేమ్లో పెట్టుకుంటే మాడిపోతుంది కాబట్టి సిమ్లో పెట్టుకొని మాత్రమే చేసుకోవాలి. చూడండి, ఇంత దగ్గరికి వచ్చేంత వరకు మనం మరిగించుకోవాలి. అలాగే గట్టి పాకం వచ్చిందా రాలేదా అని ఒక వాటర్లో ఒక డ్రాప్ వేసుకొని చూస్తే మనకు సౌండ్ వస్తుంది. ఇట్లా గట్టి పాకం వస్తే అలా సౌండ్ వచ్చేంత వరకు మనము దానిని మరిగించుకున్నట్లయితే చూడండి ఇలా రెడీ అయింది. ఇది చల్లార ముందుకే మనకు బటర్ పేపర్ తీసుకొని దానిపైన వేసుకోవాలి. ఒక 5 మినిట్స్లో ఆరిపోతుంటాయి. ఆ తర్వాత తీసి మనం ఒక డబ్బాలో స్టోర్ చేసి పెట్టుకున్నట్లయితే నెల రోజులైనా అవి ఖరాబ్ కాకుండా ఉండిపోతాయి. చూడండి, ఇప్పుడు నేను ఒక బటర్ పేపరు ఇంట్లో అవైలబుల్గా లేకపోతే ఇలా కవర్ పైన వేస్తున్నాను. ఇవి ఒక 5 మినిట్స్లో ఆరిపోతాయి. అంతేనండి, చాలా ఈజీగా ఇంట్లోనే విక్స్ బిళ్ళల్ని మనం రెడీ చేసుకోవచ్చు. దగ్గు జలుబు వచ్చినప్పుడు వీటిని అప్పుడప్పుడు ఇలా ఫ్లేవర్ ఉంటుంది, మనము చప్పరిచ్చేటప్పుడు చాలా బాగుంటుంది. ఓకే ఫ్రెండ్స్, నా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. నేను అన్నీ ఇలా వేసాను. ఇవి ఆరిన తర్వాత ఒక సీసాలో కానీ ఒక డబ్బాలో కానీ వేసి పెట్టుకోండి. అంతేనండి, సింపుల్గా ఉంటుంది. విక్స్ బిళ్ళలు ఇంట్లోనే ఈజీగా తయారు చేసుకోవచ్చు. చూస్తున్నారు కదా. ఇప్పుడు వచ్చేసి కొంచెం చల్లుకుంటే పైనుంచి కొంచెం షుగర్ పౌడర్ని కూడా చల్లుకోవచ్చు. చాలా బాగుంటుంది. అప్పటికప్పుడు ఇంట్లో ఇలా రెడీ చేసుకోండి మీరు కూడా ఈ విక్స్ బిళ్ళల్ని. నేను అన్నీ ఇలా రెడీ చేసుకున్నాను, ఒక డబ్బాలో స్టోర్ చేసి పెట్టుకుంటాను. ఓకే ఫ్రెండ్స్, మీరు కూడా మీ ఇంట్లో ట్రై చేయండి.